މި ވޭތުވެދިޔަ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޔަގީނުން ވެސް ދިވެހި ރައްޔިތުން އުއްމީދު ކުރާ، ދިވެހި ރައްޔިތުން ދެކެން ބޭނުންވާ ވަރުގެ ތަރައްގީގެ ހަރުދަނާ ތަޞައްވަރެއް، ރައްޔިތުން އުއްމީދު ކުރާ ކަހަލަ ތަޞައްވަރެއް ފެންނަން މި ފެށީ އަދިކިރިޔާއޭ. މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކު އުފާކުރާނެ ކަމެއް. އެމަނިކުފާނުގެ ތަޞައްވުރުގަ އަޅުގަނޑުމެންނަށް މިއަދު އެމަނިކުފާނުގެ އެކި ބައްދަލުވުންތަކުން ލިބޭ މައުލޫމާތަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެކި ހިސާބުތަކުން ލަސްތަކެއް ނުވެ ޑުބާއީގެ މަންޒަރުތައް ފެންނަން ފަށާނެ. މާލޭގެ ކައިރީގެ އެކި ހިސާބުތަކުންނާ ރާއްޖޭގެ ތަފާތު ކަންކޮޅުތަކުން އަޅުގަނޑުމެންގެ ރާއްޖެ އުމްރާނީ ގޮތުން ކުރިއަށްދާ މިންވަރު ފެންނައިރު، އަޅުގަނޑު ދަންނަވާނީ ރާއްޖެ ޑުބާއީގެ ސިފައިގަ ފެންނަން ފަށާނެ ދުވަސް އިރާދަކުރެއްވިޔާ އޮތީ ވަރަށް ގާތުގައި. އެ ޤަދަރު ފަނޑުވެގެންދާނެ.